మా తోటలో చిన్ని పిచ్చుకలు గూడు కట్టి పిల్లల్ని పెట్టాయి. అవి మీకు చూపించేనా? చిన్ని పిల్లలు. ఇదిగో చూడండి. వాళ్ళ అమ్మ వచ్చింది అనుకొని నోరు తెరుస్తా ఉన్నాయి. ఓయ్ చిన్ని గువ్వలు. చెట్లు లోపల పెట్టింది. నేను దీనికి గట్టిగా కట్టి గాలికి పడిపోకుండా దారాలతో కట్టి సేవ్ చేసిన. సూపర్ కదా. ఇదిగో ఆ చిన్న గువ్వల పేరెంట్. ఇట్లా ఎగిరొచ్చేసింది. ఇక్కడ వచ్చాయి చూడండి వాటి పేరెంట్స్.